సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాగుతూ చూడండి. మన టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాగుతూ చూడండి. ఎక్సలెంట్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. న్యూ సాంగ్ సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. ఖచ్చితంగా లైక్ కొట్టండి అండ్ మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగుతూ వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ఏవైనా ఫొటోస్ కావచ్చు. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా నుంచి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా నుంచి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు ఒకటే ప్రాసెస్, ఇలా కంప్లీట్ అయ్యే వరకు ఇలాగే మొత్తం యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసేయండి, 2 ఫొటోస్ యాడ్ చేసుకోండి, ఒక ఫోటో వదిలేసేయండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇక్కడ నుంచి 28 సెకండ్ నుంచి కంప్లీట్గా 1 బై 1 చివరి వరకు ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ చిన్న సైజ్ ఫొటోస్ ఉంటాయి, వీటిని లాస్ట్ వరకు మొత్తం కంప్లీట్ అయ్యే వరకు మొత్తానికి యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఇలా 1 2 3 4 5. సో 5 ఫొటోస్ కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటోని వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇప్పుడు ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్గా మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో లాస్ట్ 27 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.